চলো রাখি দিমু গেলে গেলে হায় নমি রাখি দিমু গেলে গেলে হায় নমি রাখি দিমু গেলে গেলে বাবু ছেলে মহানা কথা পাপন করে হয়ে গেলে ছোটেরা তার মুহি করি দিল সকল রাখি দিমু গেলে গেলে হায় নমি রাখি দিমু গেলে গেলে হায় নমি রাখি দিমু গেলে গেলে লাভ করে ঘর মিলা তাহলো হাসি পাবে কালা কাটা হাসি পাবে কালা কাটা হাসি পাবে কালা কাটা এই নাচুরিতে মিলতা গো আমতো মাতো তোরগুলা খেয়ে উঠি নেই ও ফুললো যেতে যেতে লাগে ये कौन अभी तो नहीं पिछड़ा कौन है पिछी कौन ये पिछी कौन मारेगा पिछी बेटा हवा सालो ये पिछी का मुंडिया पास এটা বেলজিয়া পিঠে মালবা পিঠে গালবা পিঠে ये का हवा मुंडिया বসা দে আমরা আমনো বসা पिछी की चीज भाग दियो लाज गोरे सर में लतालो हाथी पड़े कहला कपा लाज गोरे सर में लतालो हाथी पड़े कहला कपा लाज गोरे सर में लतालो हाथी पड़े कहला कपा लाज गोरे सर में लतालो हाथी पड़े कहला कपा साही रे मुझे अरे कसम मोही दिल दे তোকে মই দিল দেইছে কসম তোকে মই দিল দেইছে কসম তোকে মই দিল দেইছে সুন্দর বাড়ি খাবে না তোরা পিচুরে গলে জনা পড়িবনি আরে ছক্কা বজি যাওনু তুমি চিনা চিনি হো কি কহ তুমি চিনা চিনি হো আমার পা লাগে না কেতে পঞ্চামৃত ভাবি ওটা ঝাড়ো ছাড়ো পঞ্চামৃত ঠিক জায়গায় বসো যে বসো ওর টেস্ট গীতা বসি না আরে ওর টেস্ট জায়গা শিখি বসো কি অমৃত গিলে তোরা যা বসো যা সামনে যা বসো তারে বাড়ি ধরলে মরিব গা গা যা বসো যা যা अरे तो है बबैले सारा गाली जा सारा मोहियानी देवी दिल से है बाजी रहे गोरी कते कहां दे देवी হাই নমি তোকে জান দেই দেবী হাই নমি তোকে জান দেই দেবী दिल से है बाजी रहे गोरी कते कहां दे देवी হাই নমি তোকে জান দেই দেবী হাই নমি তোকে জান দেই দেবী मीठा बोली जहरा बोले लो फिर दिल से ले फिर दिल से ले फिर दिल से ले मीठा बोली जहरा बोले लो फिर दिल से ले फिर दिल से ले फिर दिल से ले तो ही दे उठे आए तो कसम দিল দেইছে कसम তোকে মই দিল দেইছে कसम তোকে মই দিল দেইছে अरे तोर कसम তোকে মই দিল দেইছে শোনা
ଗାଈ ଶୁଣିଥିବା ସଙ୍ଗୀତରେ ମୁଁ ବର୍ତ୍ତମାନ ଗଧ ହେଇଗଲି। ନାଚିଥିବା ସୁନ୍ଦରୀ ମୋରି କିଛି ଦେବାକୁ ଯାଉଛି। ଜୟ ହିନ୍ଦ। ଯାଅ ଝିଅ ଭାଗ୍ୟ ବଦଳିବ ଦେଇ ଦିଅ ଆସ ସୁନ୍ଦରୀ ନିୟ ତମ ପୁଷ୍କର। ଆଉ କି ଦେବେ ବୋଲି ସାର୍ पुरस्कार को କଣ ସେଇଟା? अरे पुरस्कार ଐଶିଷ୍କାର। କାଲି କେମିତି ଇଏ ବୋଲା ପରା ବି ଫିଟ୍ ଯାଏ ସୁନ୍ଦରୀ ଆଇସ ବୁଲି ଆସିଲାଣି ଆଇସ ତଥାପି ଯାହାହେଲେ ମୁଁ ଆଉ ଏବେ ହେଲା ଦଳରେ 35 ବର୍ଷ ଘଟିବି। अरे 200 278 दिन आउ କଣ? पुरस्कार ଏ ମୋ ବିଚାର କମ